พี่น้อง ผลงานเพลงกุหลาบแดง เพลงดังในตำนาน 14 กุมภาวันวาเลนไทน์ ของขวัญจากใจฉันมอบแด่เธอ ผู้ใดสิร้องเพลงนี้ต้องเสียค่าลิขสิทธิ์เด้ เป็นต้นฉบับนี่ อีพ่อสมจิต บ่อทอง แต่ว่าเจ้าของลิขสิทธิ์ผู้ประพันธ์เพลงคืออาจารย์ดาวบ้านดอน พี่น้องเอ๋ย เรื่องนี้มันเกิดขึ้นกับลำเพลิน วงศกร ลำเพลินเจ้าของผลงานเพลงห่อหมกฮวกเอาไปฝากป้า ป้าไปนาได้ห้อยไว้ข้างฮั้วนะ ลาวมาร้องเพลงกุหลาบแดง บัดนี้ก็เลยมีจดหมายทวงลิขสิทธิ์ไปหาลาว พี่น้องเอ๋ย ลาว ผู้จัดการลาวก็เลยโพสต์ ลาวก็เลยแชร์เอามาตีแผ่ เพื่อเตือนพี่เตือนน้อง น้องๆ นักดนตรีนักร้องทั้งหลายผู้อยู่ทางนอกทางอื่นทางอื่น ให้ฮู้ข่าวว่าเพลงนี้มันมีค่าลิขสิทธิ์เด้อ คันผู้ใดสิร้องต้องไปติดต่อ ต้องไปเสียค่าลิขสิทธิ์ให้เรียบร้อย บ่ซั้นมันสิถูกปรับไหมใส่โทษ เพราะว่าลาวเป็นห่วงคนที่เพิ่นบ่ได้มีงานซุมื้อ แล้วก็ค่าตัวก็บ่แพงเนาะ นักร้องผู้บางคนค่าตัวมื้อละ 700 800 ค่าตัวมื้อละพัน แต่คันถูกปรับไหมใส่โทษนี่ ว้าย เป็นหมื่นเด้พี่น้อง หลักหมื่นเด้ ข้อยเคยไปถ่ายคลิปเขาเจ้าร้องเพลงอยู่รถแห่ ร้องเพลงหนึ่งล่ะ แต่ว่ามันเป็นเพลงมีลิขสิทธิ์ ข้อยก็ถ่ายคลิปนั้นลงไป คนเบิ่งหลายหลาย ยอดวิวนี่ขึ้นเป็นหลักหมื่นหลักแสนในเวลาบ่ทันใดพี่น้องเอ๋ย แต่ในที่สุดคลิปข้อยพันติดแดง เพราะว่ามันเป็นเพลงติดลิขสิทธิ์ แต่ว่าข้อยติดแดงมันก็ถูกลบไปแล้วก็แล้วเนาะ แต่ว่าคนที่เสียหายมากๆ คือคนที่ร้องบนรถแห่ในครั้งนั้น เขาเจ้าเอาคลิปนี่มาปรับลาว 20,000 พี่น้องเอ๋ย พุ้นน่ะ ค่าปรับไหมใส่โทษพี่น้องเอ๋ย ฉะนั้นแล้วผู้ใดอยากร้องเพลงอิหยังก็ต้องไปเสียค่าลิขสิทธิ์ให้เรียบร้อย ลำเพลิน วงศกร ลาวก็เลยมาชี้แจง มีนักข่าวมาถามลาว ลาวก็เลยมาอยากมาเผยแพร่ให้คนรู้ว่าเพลงนี้มันเสียค่าลิขสิทธิ์เด้อ คันเจ้าสิร้อง เจ้าต้องไปติดต่อกับเจ้าของลิขสิทธิ์ สิบ่ได้ถูกปรับไหมใส่โทษ สิได้ร้องอย่างสบายใจ บ่แม่นว่าข้อยมาโพสต์เพื่อห้ามคนร้อง ข้อยบ่ได้ห้ามคนร้อง เพียงจะแจ้งให้บอกให้ทราบว่า ถ้าจะร้องเพลงกุหลาบแดงให้ไปติดต่อลิขสิทธิ์ให้เรียบร้อย พะนะว่าเจ้าของก็คือคุณพ่อดาวบ้านดอน ผมน่ะมีฮอดมีความคิดว่าอยากจัดคอนเสิร์ตให้ลาว เพราะว่าช่วงนี้ลาวป่วย อยากหาเงินช่วยเหลือลาว เพราะว่าลาวก็แต่งเพลงดังๆ ให้คนอีสานได้ฟังหลายเพลง เพลงอาจารย์ดาวบ้านดอนน่ะ หนุ่มนาข้าวสาวนาเกลือก็ลาวเด้พี่น้อง เพลงผัวเมียพอๆ กันก็ลาว อุ้ย หลายเพลงอยู่ ผลงานเพลงลาวนั่นน่ะ กุหลาบแดงนี่ก็ลาวพี่น้องเอ๋ย นั่นละ ลำเพลิน วงศกร ลาวก็เลยชี้แจง คันผู้มาเก็บค่าลิขสิทธิ์นั่น เก็บ อันช่วยเหลือลาวอีหลีนี่ โอ้ย สิขอบคุณหลายๆ พะนะว่านั่น สิได้เงินไปช่วยเหลือลาว ว่าซั่นว่านั่นน่ะ นั่นละ ลาวก็เลยมาแจ้งพี่แจ้งน้องว่า เพลงกุหลาบแดงนั่นเด้อ มีค่าลิขสิทธิ์เด้อ ผู้ใดสิร้องก็ได้ หมอร้องหมอลำทั้งหลายคณะ โปรดทราบ ให้ไปติดต่อเพิ่นให้เรียบร้อย บ่ซั้นสิได้เสีย ถูกปรับไหมใส่โทษ ด้วยรักและเป็นห่วง ประกาศจากลำเพลิน พงศกร นักร้องรูปหล่อเสียงดีพี่น้อง จากค่ายแกรมมี่โกลด์ โอ้ เป็นอินดี้ที่เพิ่นน่ะเป็นน้องชายผู้น่าฮักของก้อง ห้วยไร่ เป็นน้องชายผู้น่าฮักกับต้องเต เขาเจ้า โอ้ย จักเป็นเพี้ยนหรือเป็นน้องกันบุพี่น้อง นั่นละพี่น้องเอ๋ย เป็นอินดี้ผู้น่ารักว่าต่อไป โอ้ย ช่วงหลังๆ นี่ ได้ยินข่าวว่าถูกเขาดึง ถูกเอฟซีดึงจนตกฮ้าน โอ้ย ตาลิโตนซาดให้ ซุมเอฟซีนี่ก็โพดโพเด้อ ไปเบิ่งนักร้อง ไปเบิ่งหมอลำก็อย่าดึงเขารุนแรงหลาย เห็นว่าก็ได้ ดึงจนตกฮ้านพุ้นพี่น้อง ลาวเป็นสายธรรมะดิ อันลำเพลิน วงศกร รูปหล่อแต่สายธรรมะดิ ศึกษาธรรมะมาหลายปีเติบ ให้เจ้าปังๆ ให้เจ้าดังๆ เด้อ อีพ่อข้อยเอ๋ย จากเสียงอื่นคนเก่ามาเว้าสู่ฟัง สวัสดีครับ